ถ้าสิเมื่อยก็ให้มันเมื่อย ชาตินี้เป็นชาติสุดท้ายเด้อ อิหยังก็ดี ถ้าสิทุ่มก็ทุ่มลงไปสุดใจมันชาติเดียวนี่โลด บ่ต้องไปปรารถนาอันอื่นอีกดอก พยายามทุ่มลงไปในสติ ในชาพะคุโร เป็นผู้มีจิตหนึ่งเพ่งอยู่ในอารมณ์ความรู้สึกที่เป็นหนึ่ง อันเป็นอุเบกขา คือสตินี่สำคัญมาก คือการนึกถึง นึกถึงบ่อยๆ นึกถึงมากๆ มันจะเป็นเครื่องหยุดยั้งความคิดของเฮาเองได้ นั่นแหละ ผู้ก่อการร้ายหรือก่อการดีก็เลย ผู้ก่อเหตุในความเกิดทั้งหลายก็คือ ความคิดที่คิดไป ปรุงแต่งไป ในความอยากได้ อยากดี อยากมี อยากเป็น อยากแพ้ หรืออยากชนะ หรือหยังก็แล้วแต่ นั่นแหละ ถ้าเฮาหาวิธีวางกับดักมันได้ ภพชาติมันก็สั้นลงเองดอก การที่เฮ็ดให้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง คำว่าหนึ่งต้องอุเบกขาเท่านั้นเด้ ถ้าเฮายังคิดฟุ้งไปกระจายความรู้สึก ไปสร้างความรู้สึก ก่อนที่มันเกิดความรู้สึก มันต้องมีการคิดก่อนเด้ โดยอาศัยสัญญา สัญญา เวทนา สังขาร วิญญาณ อยากว่าอันเดียวกันเลยพุ้นแหล้ว จึงเรียกว่าจิตนี่เป็นศูนย์รวมสรรพสิ่งทั้งปวง จิตนี่เป็นศูนย์รวมทุกสรรพสิ่งเลย บ่ว่าสัญญา บ่ว่าเวทนา บ่ว่าวิญญาณ แต่ว่าต้องอาศัยสังขารคือตัวคิด เรียกว่าสัญญา เวทนา สังขาร วิญญาณ รวมแล้วจิตนั่นแหละ เป็นที่สั่งสมทุกพสิ่ง ที่จะให้เกิดกายได้ เกิดรูปได้ ก็อาศัยจิตนี่แหละ จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง จิตมีที่ตั้ง หมายถึงคิดถึง คำว่ามีที่ตั้ง ไปคิดถึงบ้าน ไปคิดถึงรถ ไปคิดถึงบุคคลที่เคยรักใคร่ ไปคิดถึงบุคคลที่เคยไม่พอใจ เกลียด ไปคิดถึงสัตว์ที่เคยพอใจและไม่พอใจ ช้าง ม้า วัว ควาย นก ปลา แล้วไปคิดถึงเหตุการณ์ต่างๆ ที่ผ่านมาในชีวิตนั้น สัญญาเด้ ก่อนที่เกิดเวทนา หมายถึงความรู้สึกที่พอใจและไม่พอใจ สัญญาหรือจิตเป็นตัวตั้งไว้ มันเป็นศูนย์รวมสรรพสิ่งไว้แล้ว ต้องอาศัยการคิด การคิดนี่จะต้องอาศัยรูป แม่นบ่ล่ะ จิ หมายถึงจิต เจ หมายถึงเจตนาในการคิดในการกระทำ รุ หมายถึงรูปที่เป็นที่ตั้งแห่งจิตที่คิดถึง นั่น จิ เจ รุ ถ้าเฮาเข้าใจ จิ จิต อยู่เฉพาะจิต เป็นคำสมมุติอันหนึ่งคือซื่อ เจ ตัดการเจตนา ตัดการคิด ตัดการนึกปรุงแต่งทั้งหลาย จิ เจ รุ เมื่อจิตบ่คิดบ่นึกถึงรูปแห่งบุคคลสัตว์สิ่งของแล้ว รูปนั้นก็ถูกละไป เห็นบ่นี่ รูปนั้นก็ถูกละไป มันก็เป็น เรียกว่า ดับสัญญาหั่นตั๊ว ดับสัญญา ดับคือหยุดความคิดปรุงแต่ง เมื่อดับสัญญาตัวนี้ได้แล้ว เวทนาพอใจกับไม่พอใจเกิดขึ้นไม่ได้ นิพพานนะ ดับสัญญานี่บ่แม่นว่า บ่แม่นดับแบบไม่รู้สึกอะไรเลย บ่แม่นดับแบบไม่เห็นอะไรเลย บ่แม่นไม่รู้สึกกาย แม่นไม่เห็นรูป ไม่ได้กลิ่น รส กลิ่น เสียง บ่แม่นแบบนั้น แต่ว่ามันไม่ แค่ว่าไม่คิดนึกปรุงแต่ง นั่นแหละ มันบ่คิดนึกปรุงแต่งเข้าไป อารมณ์เกิดบ่ได้เด้ นั่นแหละจึงให้ทุกคนมีฐาน ฐานของมัน ฐานที่ตั้งแห่งการกระทำ หรือทำให้เป็นจิตหนึ่ง ความรู้สึกที่เป็นหนึ่ง คำว่าสมาธิ สมาธินี่แปลว่าจิตตั้งมั่น คำว่าจิตตั้งมั่นน่ะ ต้องมีที่ตั้งเด้ ต้องมีที่เกาะ ต้องมีที่ยึดเด้ จึงบอกว่าให้ทุกคนยึดความรู้สึก ตั้งไว้กับความรู้สึกเดียว ตั้งไว้ความรู้สึกเดียวเลย เฮาสิเอาความรู้สึกนี้ไว้กลางหน้าผากนั่นเอง นั่นแหละ กรรมฐานทุกกองนั่นน่ะ อันใดก็เป็นน้องของอานาปานสติ อานาปานสติหมายถึงเป็นผู้มีความคิดถึงลมเข้าและลมออก อยู่ในกาย เมื่ออยู่ในกายแล้ว ที่บอกว่าดูกายก็หมายถึงว่า คิดถึงลมหายใจเข้าออก เห็นจิตคือความคิดที่คิดปรุงแต่งสารพัด บัดนี้ ดูความคิด นี่เจตนาแล้ว เห็นเวทนาคือความรู้สึกในความพอใจและไม่พอใจ เพิ่นเอิ้นว่ากาย เวทนา จิต ธรรม สิ่งทั้งหลายทั้งปวง สัพเพธัมมา สิ่งทั้งหลายทั้งปวง นี่สัพเพธัมมา ฐานารังอภินิเวสายะ มีความเกิดขึ้นเป็นธรรมดา มีความดับไปเป็นธรรมดา อันบุคคลไม่ควรเข้าไปยึดมั่นถือมั่น นี่ไหม รวมเลยเด้บัดนี้ รวมละ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา จึงเอิ้นว่าสัพเพธัมมานารัง อภินิเวสายะ นั่นแหละ ความเข้าไปสงบระงับในความคิดทั้งหลายนั่นเอง เป็นสุขอย่างยิ่ง เห็นบ่นะ อนิจจา วต สังขารา อุปปาทวยธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วูปสโม สุโข อนิจจา วต สังขารา ความคิดทั้งหลาย ย่อมคิดหมุนวน เห็นบ่นี่ หมุนวนเด้ หมุนวนไปในเรื่องเก่าๆ นั่นแหละ เห็นบ่นี่ ความคิดทั้งหลายเด้นี่ อนิจจา วต สังขารา นี่ วต แปลว่าหมุน แปลว่าวน แปลว่าวงกลม แปลว่าเวียนรอบ ความคิดทั้งหลายย่อมหมุนเวียนรอบอยู่ในสิ่งเก่าๆ เดิมๆ สิ่งเก่าๆ เดิมๆ ก็ต้องสัญญานั่นแหละ อุปปาทวยธัมมิโน นี่ บาดนี้คิดเวียนรอบอยู่แต่สิ่งเก่าๆ เดิมๆ อุปัตเนี่ยหมายถึงอุบัติขึ้น อุบัติขึ้นก็เอาสัญญานั่นแหละมาอุบัติขึ้น อุปปัชจิตวา บาดนี้ นิรุชฌันติ ความเข้าไปสงบได้บาด สงบ สงบนี่ต้องมีวิธีเฮ็ดให้สงบ จักบ่ล่ะ นิรุชฌันติ นิรุตได้บาดนี้ นิรุตกับนิโรธอันเดียวกัน จักบ่ คือความเข้าไปสงบระงับดับสังขาร ดับความคิดนั่นแหละ เป็นสุขอย่างยิ่ง นิรุตนิโรธนั่นแหละ แต่ว่ามาต่อศัพท์นี่ซื่อๆ มันเลยบ่เป็นนิโรธ มันเป็นนิรุชฌันติ เตสัง วู สงบระงับ ปสโม สุโข เป็นความสุขอย่างยิ่ง เป็นความสุขที่ไม่แอบอิงด้วยรูป รส กลิ่น เสียง สัมผัสทางกาย จิตไม่คิดไม่นึก ความรู้สึกพอใจและไม่พอใจย่อมเกิดขึ้นไม่ได้ เหลือแต่สิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา นั่นแหละ จั่งว่าเฮาต้องเข้าใจคำว่าสมาธิพร้อม สมาธิแปลว่าจิตตั้งมั่น ตั้งใจ ก็ว่า คือการตั้งใจทำสิ่งใดสิ่งหนึ่ง นั่นล่ะ แต่เฮาสิตั้งใจทำหยัง ทำอะไร และคำว่าจิตตั้งมั่นนี่ ตั้งมั่นกับอะไร นั่นแหละ จึงว่า สมาธิชาพะคุโร จิตตั้งมั่นในอารมณ์ที่เป็นหนึ่ง อันเป็นจิตหนึ่งเพ่งอยู่ในความรู้สึกตัว ถ้าคนเฮามีความรู้สึกตัวนี่ หลายคนจะ คำว่าเวทนาในเวทนา หรือความรู้สึกตัวทั่วพร้อมนี่ ให้มันอยู่ในกาย ลมหายใจคือกายในกายอันหนึ่ง บัดนี้เวทนาในเวทนาแปลว่าจั่งใด เวทนาหมายถึงความรู้สึก บัดนี้บ่แม่นแค่ว่าเฮามีความรู้สึกโดยว่าลมพัดฮ้อนหนาวเด้ เฮาจะเอาเวทนาในเวทนา อันเป็นอุเบกขาเวทนานี่ เมื่อจิตเพ่งอยู่นี่ ชาพะคุโรหมายถึงเพ่งอยู่ เพ่งอยู่อย่างหนักแน่นก็ว่า เอา ชาพะคุโรนี่ คุรุนั่นแหละ คุรุกับคุโรนี่แหม ฌานแปลว่าเพ่งอยู่ คุโร หนักแน่น หรือว่าอย่าให้หนีไป จะคุโร จึงบอกว่าสมาธิแปลว่าจิตตั้งมั่น ตั้งมั่นอยู่ในจุดจุดเดียว อยู่ในความรู้สึกเดียว นี่ภาษาเฮาเด้อ ความรู้สึกที่เฮาสร้างมันขึ้นมา ตั้งไว้ตรงกลางหน้าผาก แค่นี้ อย่าหนีออกจากนี่ แต่เก่าเฮากระจายความรู้สึก เดี๋ยวก็คิดถึงหลาน ถึงลูก ถึง ไฮ่ถึงนา ถึงสวนอ้อย สวนมัน คิดถึง คิดถึงย่อมมีอารมณ์ปนเข้าไปในความคิดถึงอยู่แล้ว เฮาคิด แม้กระทั่งตอนนี้มันเป็นหน้าหนาวนี่ เฮาก็คิดถึงหน้าร้อน จักยามใดแม่มึงสิเซาหนาวดอกเว้ย แน่ แม่นบ่ล่ะ จั่งซั้นตั๊ว จักยามใดมึงสิเซาหนาวดอกเว้ยนี่ พุ้น ความรู้สึกไปอยู่หน้าร้อนละ จั่งซั้น นั่นเลยว่า คนส่วนมากกระจายความรู้สึกออกไป ตามดินฟ้าอากาศ ป่าไม้ภูเขา บุคคลสัตว์สิ่งของ เสียงนก เสียงกา เสียงไก่ เสียงทุกเสียง รูปทุกรูป กระจายไปโดยไม่รู้สึกตัว เข้าใจบ่บัดนี้ บัดนี้เฮาจึงสร้างความรู้สึกตัวขึ้นมาจุดเดียว นี่ อย่าออกจากตัวนี้ เฮาสร้างไว้นี่ คือคน บัดนี้ คนที่บริกรรมพุทโธ ทำจิตหนึ่งเพ่งอยู่ในความคิดอันเป็นหนึ่ง จักบ่ล่ะ ถ้าหนีออกจากพุทโธปุ๊บ มันก็ไปหาบุคคลสัตว์สิ่งของ บัดนี้เฮาอาศัยลม อาศัยลมเป็นฐานใหญ่ เป็นอักขระฐาน ฐานที่หนักแน่นและมั่นคงคือลมหายใจ แต่อยู่ในลมหายใจแล้ว มันบ่ไปคิดถึงสิ่งอื่นอีก สิ่งที่เกิดขึ้นจากลม ก็คืออาการปีตินี่เอง ปีติมันสิเกิดขึ้นได้ เพราะว่าจิตมันบ่คิดบ่นึกอิหยังมาก มันเลยเป็นปัสสัทธิ ปัสสัทธิคือความสงบเย็นใจ คลายความกำหนัดยินดีจากสิ่งอื่น ปัสสัทธินี่คลาย ผ่อนคลายจากสิ่งทั้งหลายทั้งปวงนั่นเอง มันก็เป็นสมาธิ มันก็จิตตั้งมั่นตั๊ว มันก็เรียกว่าถ้าเป็นสมาธิเต็มภูมิ สำหรับคนเต็มภูมิ จิตมันมีกำลัง จักบ่คำว่ากำลัง มันมีกำลังในการตั้งมั่น กำลังตัวนี้คือไม่หวั่นไหวกับสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบ จิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหว กระทบหยัง รูป รส กลิ่น เสียง สัมผัสทางกาย แต่ไม่คิดไม่นึก กระทบหยัง คำว่ารูป บ่ว่าจะหญิง บ่ว่าจะชาย บ่ว่าจะสัตว์ คำว่ารสก็บ่หวั่นไหวไปกับรสชาติและอาหารก็ว่าไป หรือว่ารสแห่งกามก็ช่าง คำว่ารส คำว่ากลิ่นก็เหมือนกัน คำว่าเสียง เสียงนี่จะมีทั้งสรรเสริญและนินทาเด้ เนี่ย ต้องแปลขยายออกไปอีกนะ ต้องแปลขยายออกไป รูป รส กลิ่น เสียง สัมผัสเพียงกาย แต่ไม่คิดไม่นึก ทำความรู้สึกอยู่เพียงจุดเดียว นี่ เด้อ บัดนี้ถ้ามันถึงขั้นสมาธิเต็มภูมิแล้ว ปฏิบัติคือไม่ปฏิบัติ อันนั้นมันถิ่มแล้ว เข้าใจบ่ล่ะ มันเลยเป็นซื่อๆ ธรรมดา เป็นธรรมดา เป็นธรรมดา เป็นปกติ ปกติคือเห็นก็สักแต่ว่า คือไม่คิดไม่นึก ก็รู้แล้วว่าทุกอย่างนั้น มันลงใจไปแล้วในคำว่าความรู้ที่ว่าอนิจจังอนัตตาอยู่แล้วนะ คือการพบนี่เห็นแล้ว คือการเริ่มจาก มันก็รู้แล้ว มันก็บ่คิดนึกต่อ แต่เฮาใส่คำเว้าเพื่อเกิดความเข้าใจกันซื่อๆ จั่งว่าทุกคนมั่นใจอยู่ในจุดเดียว จิตเดียว หรือความรู้สึกอันเป็นหนึ่งเดียว อยู่นี่แหละ ถ้าพวกเจ้าบ่มีฐานจับความคิด พวกเจ้าสิเอาอีหยังไปละได้ ละโดยไม่ต้องละได้บาดนี่ ทำให้บ่อย ทำให้มาก ทำให้ชิน ชิน ความชินอยู่ในความรู้สึกเดียวนั่นเอิ้นว่าฌาน เอา เว้าอีกศัพท์หนึ่งเด้อ ความชินอยู่ในความรู้สึกเดียว เพ่งอยู่ในความรู้สึกเดียว เอิ้นว่าฌาน นั่นแหล้ว เมื่อชินฌานแล้วมันก็เฉยชาหั่นตั๊ว ชินชา เฉยชาแล้วก็เฉยนั่นตั๊วบัดนี้ ใจบ่ล่ะ เขาเฮ็ดหยังวะ นี่ มันก็เห็นไปซื่อๆ น่ะ เขาเฮ็ดหยังก็ซ่าง เขาด่า ถ้าบ่นำคำของเขาด่าเข้ามาคิด มันสิเฮ็ดอิหยังกับเฮาได้ ที่มันเฮ็ดได้เพราะตัวเฮาเองนำเข้ามา แม่นบ่ล่ะ นั่นแหละ จึงว่าฝึกให้ตัวนี้มันมีกำลังซะก่อน ถ้ามันมีกำลังซะแล้ว มันสิวางเอาเองดอก เฮาบ่ได้เป็นผู้วาง เฮาเป็นผู้เห็นมันซื่อๆ เห็นความคิดก็ว่า เฮาเป็นผู้รู้ซื่อๆ ก็ว่า เอาไว้ทุกคนมั่นใจอันนี้ ถ้าสิเป็นหลักสูตรหลวงปู่จรัญจั่งซี้ เพิ่นเอายุบหนอพองหนอ เพิ่นทำความรู้สึกอยู่กับอันท้องนี่ ท้องนี่เบ่งขึ้นกับยุบลง ทำความรู้สึกอยู่หม่องเดียว ไผสิเว้าหยังก็ซ่าง กูสิมีความรู้สึกท้องขึ้น ยุบกับพอง พองกับยุบ ตอนนี้ ถ้าเป็นวิธีการของหลวงปู่เยื้อน หลวงพ่อเยื้อน น้ำเย็น ก็ทำความรู้สึกเย็นๆ อยู่ในระหว่างสะดือนี่แหละ บ่แม่นเย็นจุดเดียวเด้ มันเย็นกว้างๆ อยู่เด้ นี่ เฮาเอาความรู้สึกตัวนี้มาใส่กลางท้องลองเบิ่ง มันเย็นอยู่กว้างๆ เต็มหน้าผากเฮาสิ ตัวนี้ก็มาเย็นเต็มสะดือเฮาคือกัน นี่ เอาความรู้สึกเดียว เข้าใจบ่ล่ะบาดนี้ บาดนี้เพิ่นทำความรู้สึกหลวงปู่เทียน มือยกซ้ายยกขวา ก็คือทำความรู้สึกอยู่ทางในนี่หนึ่งเด้บาดนี้ แล้วความรู้สึกตัวนี้มันสิไปรวมระหว่างกลางหน้าอก แบบหลวงปู่เทียน เข้าใจบ่ล่ะ พี่ อยู่พี่ อันนี้เฮามา บัดนี้เฮาอาศัยลมหายใจธรรมดา ทีแรกเฮาใช้วิธี เรียกว่าเทคนิคในการทำให้เกิดขึ้นซะก่อน เนี่ย บัดนี้เฮาจั่งมีว่าสติเฮานี่คือนึกถึงว่า คำว่าสติคือนึกถึงนี่ เฮานึกถึงว่าความรู้สึกนี่ออกจากกายหรือยัง บางทีมันก็ขึ้นมาหัว หนึบหนาบ หนึบหนาบ บางทีมันก็ลงมาระหว่างกลางอก เย็นฉ่ำอยู่พี้ เดี๋ยวก็สิเข้าใจว่าเย็นคือนั่นคือนี่อีกแล้วเนาะ มันบอกยากคือหยังในความรู้สึกอันนี้ มันบอกยาก บางทีมันก็ลงมาอยู่จั่งซี้ เฮาก็จับ บัดนี้เอามาเทียบกับปู่นั่นปู่นี่ใส่กันแล้ว อันเดียวกัน อ๋อ จิตหนึ่งนะ ระหว่างหลวงปู่ดุลกับหลวงปู่ ปู่ดุล ปู่เทสก์ หลวงปู่บุตรดา และหลวงปู่ขาว อันนี้อาจจะเป็นคนละเหตุการณ์ที่เพิ่นคุยกันเด้อ บ่แม่นเพิ่นคุยกันทั้งสี่องค์ ปู่เทสก์ เทสก์รังสีคุยกันกับหลวงปู่ดุล ว่าคุณอยู่โดยธรรมวิหารอันใด ผมอยู่กับความรู้สึกตัว อันเป็นจิตหนึ่งที่เพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง ผมก็อยู่เหมือนคุณนั่นแหละ นั่นแหละ อันนี้อ้าง เอาเพิ่นมาอ้างนำแน่ บัดนี้เฮาก็เข้าใจคือกัน ว่าเฮาก็เป็นแบบนี้ อ๋อ แบบนี้นี่เอง บัดนี้เป็นหลวงปู่ดุลคุยกันกับหลวงปู่บุตรดา วัดกลางชูศรี พุทธพิจิตร คนเรามันไม่รู้สึกตัว มันไปรู้สึกอยู่กับผู้อื่น แต่ว่าเพิ่นบ่ไปแปลแบบเฮาแปลให้ปานนี้เด้ เพิ่นบ่ขยายความขนาดนี้แม่นบ่ เพิ่นเว้าจั่งซี้ ศีล 5 ก็โลกุตตระได้ ศีล 8 ก็โลกุตตระได้ 10 200 300 ก็โลกุตตระได้ ถ้ามันอยู่ในความรู้สึกตัว มันไม่รู้สึกตัวกัน นี่นะ อะไรจั่งว่า เฮาก็ไปจับใส่ หลวงปู่ดุลก็ว่า ความรู้สึกตัว จั่งซี้ แล้วเฮาก็เลยเอามาจับตัวนี้ใส่เลย แล้วก็เป็นเบื้องต้นที่เฮาฝึกไปนี่ อันใดก็ได้ที่เฮามีความคิด หมายถึงสติ นึกถึง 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 นึกถึงอันใดก็ได้ อย่าให้ออกจากกาย ก็เรียกว่าความรู้สึกตัวนี่ อยู่กลางหน้าผากก็ได้ กลางคิ้วก็ได้ อันกลางคิ้วมันเป็นจุดน้อยๆ นิ่มๆ นุ่มๆ นึบๆ นึบๆ ตึงๆ ต้นๆ บางทีก็คันยักๆ แงบๆ นำหน้า หรือคือไฮไตหยังก็ซ่าง นี่คือยังไงก็อยู่ในความรู้สึกตัว เรียกว่า เวทนาในเวทนา เป็นความรู้สึกตัวที่อยู่ข้างในเลย จั่งซั้น ที่เฮา เขามาเล่า เว้าให้ฟังเกี่ยวกับว่า อาศัยรู้สึกตัวในการเคลื่อนไหว เขาบอกว่าเขากวาดบ้านก็รู้ว่ากวาดบ้าน ก็เลยถามเขาจี้เข้าไป ตอนกวาดบ้านอันน่ะ คิดแบบใด คิดนำขยะแม่นบ่ นี่เขาสะดุดเลย ปึ๊บขึ้นมาเลย ตอนกวาดบ้านน่ะ เฮาเข้าใจว่าเฮาอยู่ในปัจจุบันขณะก็จริงอยู่ แต่ว่าเฮาจี้เข้าไปลึกกว่านั้น จักว่าลึกกว่านั้น ให้อยู่ในความรู้สึกตัวทั่วพร้อมตัวนี้ บ่แม่นรู้สึกตัวว่ากวาดบ้าน ก็รู้ว่ากวาดบ้าน ล้างจานก็รู้ว่าล้างจานเด้ ว่า ตอนพวกเจ้าล้างจาน พวกเจ้าคิดแบบใด ตรงนี้ยังเปื้อนอยู่ ความรู้สึกของพวกเจ้านั้น โอ๊ย ยังลื่นอยู่แม่นบ่ เนี่ย ยังลื่นอยู่กับจานนี่แม่นบ่ น้ำยาล้างจานบ่ทันออกเบิดแม่นบ่ นั่น สะดุดขึ้นมาเลย โอ้ แม่นนี่ ผู้กวาดบ้านก็อยู่ในขยะพุ้น นั่น มันบ่แม่นเวทนาในเวทนาแบบความรู้สึกตัวแบบนั้นนะ ถ้านั้นเฮาต้องสร้างความรู้สึกตัวที่มันอยู่ในกาย บ่ให้ออกไปไหน ก็เลยเทียบว่า คนที่ฝึกไปแล้วนี่ หรือคำว่าเป็นผู้มีสติรู้อยู่ในปัจจุบันขณะ ไม่คิดไม่นึกถึงอดีตอนาคตต้องเกิดไม่ได้ แท็กซี่ มีความรู้สึกตัวโดยจิตหน่วยหนึ่งหน่วงนี่เป็นอยู่แล้วแม่นบ่ ต่อมาเฮาขึ้นขับรถปุ๊บ ตาเฮามองทางแม่นบ่ นั่นแหละเรียกว่าเป็นผู้มีสติรู้ในปัจจุบันขณะ แต่ความรู้สึกนั้นไม่ออกจากกาย แม่นบ่ล่ะ นี่แม่นบ่ซั่น เหลียวเบิ่งกระจกซ้ายกระจกขวาก็รู้อยู่แม่นบ่ แต่ความรู้สึกนี่ยังอยู่แม่นบ่ นั่นแหละ ให้เป็นแบบนั้น แต่บัดนี้เขาเรียกว่าความรู้สึกตัวนี่หายไปแล้วเด้ ในตัวนี้ แต่เข้าใจว่าตัวเองมีความรู้สึกตัวในปัจจุบันขณะ ไปอยู่ในขยะ ไปอยู่ในการกวาดขยะ ไปอยู่ในจาน จานนี่เปื้อน เข้าใจว่าตัวเองอยู่ในปัจจุบัน ปัจจุบันจริง ปัจจุบันอยู่ แต่ว่าเจ้าบ่มีความรู้สึกตัวในตัวนี้ ความรู้สึกตัวกายในกายตัวนี้ นี่ เอาเวทนาในเวทนานี่ เอาความรู้สึกที่เป็นหนึ่ง ไปล้างจาน พุ้นไปเดียวเบิ่ง เอ้า ยังหลายอยู่แน่ มันยังออกอยู่ เข้าใจบ่ล่ะ ล้าง แล้วบางทีก็ไปคิดถึง จานนี้ใส่ทอดปลาทู จานนี้ใส่น้ำพริก จานนี้ใส่นั่นใส่นี่ จริงไหม เฮาถาม จริง นั่นแหละ ยังไม่ถูก ยังไม่แน่น ยังไม่หนักแน่นพอ นั่นแหละจึงบอกว่า โอ้ คนที่เขาฝึกตัวเองอยู่แล้ว เขาสังเกตตัวเอง เข้าใจบ่นี่ แล้วเขาก็ โอ้ มันแม่นความเพิ่น บาดนี้ เอา สิฝึกให้ เขาก็บอก เหลือบตาลงไป เวลาเฮาหายใจเข้า ทำความรู้สึกว่าลมเย็นๆ อยู่เฉพาะในโพรงจมูก อย่าตามลมเข้าไป แล้วก็อย่าเอาตามลมออก ให้มันเป็นอยู่ในแค่โพรงจมูกก็พอ เขาเฮ็ดแค่ 2 นาทีเท่านั้น นึบๆ ขึ้น อันนั้นละเอิ้นว่ารู้สึกตัว โอ้ ขึ้นบักแฮงโลด จั่งซั้นแหละ อันนั้นละเอิ้นว่าเวทนาในเวทนา หรือเป็นผู้หนึ่งมีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง มันอุเบกขาเด้ มันจั่งเป็นแม่นบ่วะ แม่น นั่น เฮาอาศัยลมเป็นหลัก อาศัยลมเป็นฐานแม่นบ่ล่ะนะ ก็แม่น ลมมีรูปร่างตัวตนบ่ บ่ นั่น จั่งซั้นแหละ ให้ทุกคนไปฝึกให้มันชิน ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำเป็นดุจดังญาณเอา นี่สำหรับผู้อันบ่ทันได้เข้าใจคำว่ารู้สึกตัวแบบใด รู้สึกตัว ทำงานก็รู้ว่าทำงาน มันก็รู้อยู่ดอกทำงาน แต่ว่าความคิดพวกเจ้าไปจ่ออยู่กับขยะมั่ง ไปจ่ออยู่กับล้างจานมั่ง ไปจ่ออยู่กับตัวอื่นมั่ง พวกเจ้าบ่เอาความรู้สึกที่อยู่ในกาย บาดนี้พวกเจ้าล้างจานบาดนี้ ความรู้สึกไม่ได้อยู่กับจานดอก เข้าใจบ่ล่ะ ความรู้สึกบ่ได้อยู่กับจานแบบพี้ ความรู้สึกอยู่ทางในพี้ แต่ว่าสัมผัสเพียงกาย เข้าใจบ่ล่ะบาดนี้ดอก นั่นแหละ เข้าใจบ่ล่ะบาดนี้ ลื่นก็รู้อยู่ แต่ว่าบ่คิดนั่นนี่ กองอะยะก็รู้อยู่ แต่ว่าบ่คิดนั่นนี่ แม่นบ่ แม่นบาดนี้ นั่น ก็พี้ ความรู้สึกอยู่พี้ เพราะว่าเฮาบ่คิดบ่นึก แต่ว่าก็ทำงานปกติได้ นั่นแหละ จั่งว่าเน้นทุกคนเอาจุดเดียวนี่โลด เฮาต้องสร้างฐานแห่งความนิ่งให้มันได้ซะก่อน นิ่งหยัง นิ่งคิด นิ่งวิธีหยุดคิดแบบนี้ซะก่อน เริ่มต้นแรกสร้างฐาน สร้างความรู้สึกตัวนี้ได้แล้วนี่ มันคิดไปให้ดึงขึ้นมาก่อน มันคิดไปถึงบุคคลสัตว์สิ่งของ อดีตเบิดนั่นแหละ ที่คิดไป ดึงขึ้นมา มาสร้างความรู้สึกให้มั่นคงก่อน คิดไปอีกแล้ว คิดไปอีกแล้ว ถึงบุคคลสัตว์สิ่งของอีกแล้ว นั่นนั่นนี่นี่อีกแล้ว ดึงขึ้นมา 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 จนมีความรู้สึกว่า อ้าว ตึงๆ อยู่กับตึงๆ อยู่ หรือนิ่มๆ นวลๆ กับนิ่มๆ นวลๆ อยู่ ในกลางคิ้วกลางหน้าผากเฮานี่ แต่ว่าความคิดก็ยังไปอยู่ นี่ ความคิดก็ยังไปอยู่ บัดนี้เฮาจั่งมาบอกอีกระดับหนึ่งเด้ รู้จักบ่ล่ะ ตอนแรกบอกมันคิดไปดึงมาก่อน ตัวนี้มันหาย เห็นบ่ มันคิดไปดึงมาก่อน ตัวนี้มันเกิด ดึงมาก่อน ตัวนี้มันเกิด ดึงมาลมนี่แหละ มันก็เกิด ต่อไปบัดนี้มันคิดเรื่อยเข้า เรื่อยเข้า ตัวนี้ยังมีความรู้สึกตึงๆ อยู่ ปล่อยมันคิด ถ้าเมื่อไหร่ตัวนี้หายจึงกลับมาลมใหม่ เข้าใจบ่ล่ะบาดนี้ ทีแรกคือให้ดึงขึ้นมา ล็อกนี่คือปล่อยมันไปเลย นั่นแหละ มันก็เป็นสามขั้นตอนอยู่แหม เข้าใจบ่ล่ะบาดนี้ มันเป็นสามขั้นตอนอยู่ ก็คือฌานน่ะ หนึ่ง สอง สาม ตัวที่สี่นี่มันก็ตัดของมันแล้ว มันตัด มันดับการรับรู้ความรู้สึกทางกาย ทางตา ทางหู ทางจมูกแล้ว มันเหลือแต่ความว่างระหว่างที่มันเข้าไปของมันเองต่างหาก อันเจโตวิมุตติ หลุดพ้นทางบ่คิดซื่อๆ อันนั้นน่ะ อันนี้เฮาหลุดพ้นทางสอง หลุดพ้นทางปัญญา สมถะและวิปัสสนา แต่ตั้งสมถะหมายถึงว่า เป็นผู้มีจิตหนึ่งเพ่งอยู่ในอารมณ์ที่หนึ่ง ให้มันได้ซะก่อน ให้มันเกิดมีกำลังซะก่อน บัดนี้วิปัสสนามันสิเห็นเอาเองดอก ในเรื่องของเกิดของดับ สมถะภาวนา วิปัสสนาภาวนา บัดนี้เฮาจิตเว้นแค่ว่า เนี่ย เอาความรู้สึกตัวไว้นี่ มันคิดไปแล้ว มันคิดไปเรื่องใด ปล่อยคิดเลยบัดนี้ บ่ต้องดึงขึ้นมา แต่ว่าให้ตัวนี้มั่นคง เป็นฐานที่ตั้งให้มั่นคงซะก่อน สมาธิ จิตตั้งมั่น ต้องตั้งมั่นกับตัวนี้ให้มันได้ซะก่อน ตั้งมั่นกับความรู้สึกนี่ เอาความรู้สึกเดียวนี่ จิตหนึ่งเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อันเป็นอุเบกขา อุเบกขาได้จั่งเกิด คือบ่คิดเด้ ความรู้สึกสิบ่ไปพอใจกับบ่พอใจกับผู้อื่นนี่ มันจั่งเกิดเด้ นั่นแหละจั่งว่า เฮามันกระจายความรู้สึกไปตามตา ไปตามหู ไปตามจมูก ไปตามลิ้น ไปตามกาย ใจก็คือความรู้สึกไปอยู่กับตา หู จมูก ลิ้น กาย รูป เสียง กลิ่น รส แม่นบ่ซั่น รูป เสียง กลิ่น รส กระทบ แล้วก็เกิดความรู้สึกพุ้น นั่นแหละ ธรรมารมณ์ทั้งหลายก็เกิดเป็นอารมณ์นั่นเอง ธรรมารมณ์ก็คืออารมณ์นั่นแหละ อารมณ์ทั้งหลาย หรืออารมณ์ของสิ่งทั้งหลายทั้งปวงที่เกิดจากตา หู จมูก ลิ้น กาย ใจ เกิดจากรูป รส กลิ่น เสียง สัมผัส อารมณ์ความรู้สึก นี่เรียกว่าธรรมารมณ์ ที่บอกว่าเห็นปั๊บ ซังปั๊บ เห็นปั๊บ มักปั๊บเลย เห็นปุ๊บ พอใจปั๊บ เห็นปุ๊บ บ่พอใจปุ๊บ มันเกิดจากหยัง นี่ความคิดมันเร็วขนาดนั้น แม่นบ่ นั่นแหละ จึงว่ามาตั้งฐานไว้ซะก่อน เอาความรู้สึกว่ามาไว้จุดเดียว จุดเดียวเลย ถึงแม้นบุคคลบางคนก็มันเคลื่อนขึ้นไปกลางหัว ก็จุดเดียวกลางหัว มันเคลื่อนไปแล้ว เฮารู้มันว่ามันบ่ออกจากกายก็เป็นอันว่าพอ บางคนมันลงหน้าอก ก็เอากลางหน้าอกเลย ความรู้สึกอันนี้ บ่แม่นเป็นจุดน้อยๆ เด้ อันตอนมันอยู่กลางหน้าอกว่างๆ ว่างๆ นี่ก็เลย มันก็บักใหญ่อยู่เด้ เบาโล่งๆ โปร่งๆ แต่ความรู้สึกก็มีในนี่แหละ นะ นั่นแหละ ก็อยู่ในนี่ มันสิคิดหยังก็ปล่อยมันคิดโลด มันอยู่ในนี่ก็ดี มันอยู่ในนี่ก็ปล่อยมันเลย มันอยู่นี่ก็ปล่อยมันเลย แต่ถ้าเมื่อไหร่ความรู้สึกนี้หาย กลางหน้าผากหาย กลางหัวหาย กลางหน้าอกหาย นะ กลับมาลมก่อน นี่แหละจึงบอกว่าถ้าเกิดอะไรขึ้นก็ช่าง ที่ความรู้สึกพวกเจ้าหายออกจากกายไปแล้วนั้น ให้พวกเจ้ากลับมาลมหายใจก่อน ขาเฮาเข้าป่าเข้าดง เกิดแสงสว่างวาบมา ฮึ หายแล้วเด้นั่น เพราะว่ามันไปสงสัยอันนั้นแล้ว เข้าใจบ่ นิวรณ์เกิด ความสงสัยเกิดเนาะ ตัวนี้หายแล้ว ความเจตนาไปอยากไปรู้คำตอบคำถามอิหยังกับมันแล้ว แม่นบ่ล่ะ พอเข้าใจบ่นี่ บางทีเสียง บัดนี้ อันเกิดจากเสียง เห็นบ่ รูป รส กลิ่น เสียง เนาะ คือเฮาอยู่ในความรู้สึกในกายของเฮาเองนี่ เขาเดียวก็ร้องเพลง หึ่มๆๆ มาก็มีเด้บัดนี้ หูได้ยิน แต่ไม่คิดไม่นึก แต่ฮู้อยู่ว่าเสียงร้องไห้ก็ช่าง หัวเราะก็ช่าง คุยกันก็ช่าง ถ้าจิตไม่คิดไม่นึก ความรู้สึกยังอยู่ในกายเหมือนเดิม เลยเอิ้นว่าแค่ได้ยิน เข้าใจบ่บัดนี้ ตาจรเข้าใจบ่นี่ บัดนี้เป็นแสงวาบทั้งนั้น วาบทั้งนี้ ของพวกนี้มันมีเป็นประจำอยู่แล้ว เฮาบ่ได้เฮ็ดอิหยัง เฮาก็เห็นของมันเป็นปกติอยู่แล้ว แสงสีขาวจ้าขึ้นเป็นประกายดอกประกายผึก จากนี่ลอยไปพุ้น จากพุ้นลอยมาพี้ บางทีก็มาลอยวนเฮาซะด้วยซ้ำไป เฮาก็เบิ่งซื่อๆ แต่ว่าเฮาบ่คิดหยัง ความรู้สึกเฮาอยู่นี่ รู้จักบ่นี่ ความรู้สึกเฮาอยู่นี่คือเก่า นี่แสง บางทีก็เขียววาบม่วงขึ้นมาเลยเด้ เป็นม่วงขึ้นมาเลยก็มี เขียวก็มี ชมพูก็มี โอ้ย หลายสีโพดดอก ลุกไปหานั่นแหนะ ไปหาล้างหน้า เบิ่งนั่นน้ำลายเต็มอยู่นั่นนะ ไป ต้องถืกศอก เห็นบ่หั่น นั่นแหละ สีนั่นสีนี่มันมีเบิด กล้องที่มีความไวในแสงน่ะมันยังถ่ายได้เบิด เห็นบ่ แบบนั้นแหละ แบบที่เฮาอัดออกมาในรูปให้เบิ่งนั่นน่ะ มันบ่ได้เฮ็ดเอาเด้นั่นน่ะ มันเป็นเอาเองนะ จักกะละ สีม่วงก็มีแม่นบ่ แต่สอน นั่น เบิ่งเอาภาพนะ อุ๊ย หลายกว่านั้นดอก สาของพ่อกำกานั่น ของเป็นตาสแต็กดอก มันก็เลย เยอะแยะนะ นั่นแหละ จักว่าเฮาให้เอาความรู้สึกไว้ในกายเป็นจุดตั้งมันโลดนะ แต่ว่าสมาธินี่คือจิตตั้งมั่น ตั้งมั่นเจ้าต้องมีแนวตั้งไว้ ต้องมีหม่องมันตั้งเด้ ตั้งกับความรู้สึกเด้อ ไผก็ตามนะ นี่แหละ แม่นคนที่ใส่คำบริกรรมพุทโธโดยบ่ได้จับลมก็ช่าง แต่มีเวลาจับลม คือเวลามันอยู่นิ่งๆ เท่านั้น มันยังจับลมได้ ตอนที่บ่ทันได้เข้าใจ ที่บ่ทันได้ฝึกเนาะ คนที่ทำงานพุทโธ พุทโธ พุทโธ ก็จะหนีออกจากว่าพุทโธตั๊ว เพื่อให้เกิดความเคยชินในการบ่คิด พุทโธทำงาน ขับรถ หยังก็แล้วแต่ พุทโธ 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 พุทโธไป ถ้าออกจากพุทโธก็ดึงขึ้นมาหาพุทโธ ดึงขึ้นมาหาพุทโธ แต่ว่าเมื่อไหร่ที่เฮามีเวลาพุทโธกับลมหายใจเข้าออก พุทโธมันก็หาย มันก็เหลือแต่ลมเข้าและลมออก เมื่อลมเข้าและลมออก ปีติมันก็เกิด นี่ก็เกิดคือเก่า แต่ว่าปีติมันมีห้า ฟังเอาเด้อ ผู้ใดยังสงสัยหลายๆ อย่าง ปีติมันมีห้า เวลาลมเข้าลมออก บางทีก็ขุททกะปีติ ขนลุก ขนคิงลุก หมดตัวก็มี เอาเฉพาะกะงอนหรือหัวก็มี เฉพาะข้างเดียวก็มี ก็บ่ต้องไปสนใจว่ามันคือหยัง มันคือปีติ บอกแล้วว่ามันคือปีติ บ่ต้องไปหาเหตุผลอย่างอื่นเด้อ ถ้ามีเหตุ หมายถึงคิด คิดสิหาซื่อมัน คิดสิหาว่าร้ายหรือดี เรียกว่าเหตุ ผลคืออารมณ์เกิด เข้าใจบ่ล่ะ นั่นแหละ ผลคืออารมณ์เกิด จึงบอกว่าจะไปหาเหตุ ถ้ามีเหตุก็มีผลโลดแล้ว นั่นแหละ ข้ามนิวรณ์บ่ได้ นิวรณ์แปลว่ากังวล กังวลอันนั้น กังวลอันนี้ มันคือหยังนอ ร้ายหรือดีนอ นี่นะ แหละ สำหรับผู้ว่าดูลมหายใจเข้าออกเป็น เอาเรียกว่า อานาปานสติ เป็นระบบปกติ ธรรมชาติ ธรรมชาติแห่งอานาปานสติ รู้ลมเข้าออกเป็นธรรมดา บ่ได้ใส่วิธีใส่การเทคนิคของคือเฮา รู้ลมเข้า รู้ลมออกอยู่จั่งซั้น บางทีก็ขนลุกซูซ่าขึ้นมา ขนคิงลุก เรียกว่าขุททกะปีติเด้อ บัดนี้ บางทีรู้ลมเข้ารู้ลมออกอยู่ เกิดความอิ่มเอิบภายในอก แล้วสิปลื้มหัวน้ำตาไหล หรือไห้ออกมา เรียกว่าขณิกาปีติ บ่ต้องไปหาเหตุผล บ่ต้องไปหาเหตุ เอา บ่ต้องไปถามหาเหตุ หรือไปถามหาอันใดอื่นๆ มันอีก มันสิข้ามนิวรณ์บ่ได้ อันที่สาม รู้ลมเข้าออกเป็นปกติ บางทีก็ร่างกายโยก ซ้ายขวา ถ้าเฮาหยุดมันได้ มันก็จะหน้าหลัง ถ้าหยุดนี่ได้ หมุน บัดนี้ หมุนเบิดโตนะ หมุนนิ่มๆ ซ่าๆ ดอก นี่ ผรณาปีติ บัดนี้ถ้าเฮารู้ลมเข้าออกเป็นปกติ แต่มีแสงสว่างม่งขึ้นเลย วาบขึ้นเลย บางทีพุ่งไปทางหน้า จากหน้าผากเฮาก็มี ออกจากกลางอก ออกจากท้อง หรืออิหยังกะซ่างนี่ เป็นเหมือนเสียงท้องระเบิด หน้าอกระเบิด หรือเสียงเปี้ยปะ เปี้ยงป้าง จัดอยู่ในหมวดของโอกันติกาปีติทั้งเบิดเด้อ พวกนิมิตต่างๆ พวกภาพต่างๆ พวกแสง พวกสีหมู่นี่ พวกแสง สี เสียงหมู่นี่เด้อ จัดอยู่ในโอกันติกาปีติเบิด พวกนี้ มันสิดังหยังกะซ่าง อยู่กับลมเหมือนเดิม นั่นคือปีติ ต่อมารู้ลมเข้าออกเป็นปกติโดยธรรมชาติ มันสิคล้ายๆ กับกายลอยขึ้น หรือมันสิเบ่งอึ้งลึงอึ้งลึงขึ้นดอก เป็นอ้วนขึ้น อ้วนขึ้น อึ้งลึงอึ้งลึงอึ้งลึงขึ้นก็มี ประเภทว่าหลับตานี่มันอยากมืนตาเบิ่ง มันสงสัยนั่น ไปหาเก็บ ไปคิดอันนั้นอันนี้ล่ะ หาแนวย้านล่ะ บางคนก็เป็นยืดขึ้นนะ ยืดขึ้นสูงไป ประเภทหลับตาเนี่ยมันเฮ็ดให้ตื่น มันเฮ็ดให้ตื่นเร็ว มันเฮ็ดให้ออกจาก สมาธิเร็วเด้อ มันเฮ็ดให้ออก มันไปหาสงสัยเร็ว ฉะนั้นของเฮาจึงบอกให้ฝึกมืนตา ทั้งมืนตาทั้งหลับตา แต่ว่าเฮาต้องการลืมตามากที่สุดนะ เอาหลับตาไว้บัดนอนซะ หรือผู้อยู่ในที่มืดก็หลับตาได้ แต่ว่าถ้าตกใจตื่นยามใดก็ ถ้าอันใดตกใจปุ๊บ อย่าไปคิดหาเหตุผลเด้ ลมอย่างเดียว อย่าไปคิดหาแนวอื่น กลับเข้ามาลมปั๊บโลด ที่บอกว่าเกิดหยังขึ้นก็ช่างนั่นนะ อย่าไปหาคิดแนวอื่นอีก มันชินในการคิด ซึ่งปกติมันเป็นนำคิดนั่นแหละ มันยังเกิด มันชิน คิดหาเหตุผลสรุป แล้วก็เกิดอารมณ์ ภพเกิด ชาติเกิด นั่นแหละ มันก็เน้นหนักตัวนี้ เน้น นี่คือเว้าเรื่องของปีติห้าให้ฟังแล้ว คำว่าโอกันติกาปีติ บ่ว่าจะเป็นนิมิตทางเสียงก็ช่าง นิมิตทางแสงสี ทางเทวดาอินทร์พรหม ทางเห็นผีเห็นเปรตก็ช่าง อยู่ในหมวดนี้นะ อยู่ในหมวดตัวนี้ ไอ้โอกันติกาปีติ ที่เพิ่นเขียนไว้ แต่ว่าแสงสว่างเกิดขึ้น หรือดุจดังว่าสายฟ้าแลบนะ มันบ่แม่นแค่สายฟ้าแลบเด้ มันมีเยอะกว่านั้นอีก บัดนี้คำว่าอุพงคาปีติ กายลอยขึ้น บัดนี้มันบ่แม่นแค่ว่าแค่กายลอยขึ้น กายวูบลงเลยก็ยังมี เป็นหัวใจหักป๊าบหรือวูบ ที่เพิ่นเอาเว้าเรื่องว่าภวังค์อันนั้นภวังค์อันนี้นะ ถ้ามันสะดุ้งตื่นขึ้นมาปุ๊บ อย่าคิดต่อเด้ กลับเข้ามาลมอย่างเดียว รู้จักบ่ล่ะ เป็นคือจั่งโตนจากที่สูงๆ เนี่ยนะ ภวังคจลนะ ขณะที่จิตกำลังเคลื่อนไป ภวังคุปเจต ในขณะที่จิตเคลื่อนไปแล้วสะดุ้งตกใจตื่นขึ้นมา ถ้ามันวูบเหมือนคนหลับลงไปเลยนั่น เรียกว่าภวังคจิต เข้าสู่ภพเดิมว่าซั่น ภพเดิมก็จักในสามภพนั่นแหละ แต่ว่ามันไปอยู่ระหว่างกลางนั่นซะก่อน จักบ่ ก็ช่างมัน อย่าไปสนใจตัวนี้ เฮาบ่เอาอยู่แล้ว ภวังค์ภเวงค์อิหยังกันเนี่ย แต่ว่าเว้าไว้ให้เข้าใจว่า เว้าที่บอกเอาไว้นี่คือ หลายคนมันก็เป็นอยู่ เป็นคือจั่งโตนลงจากสูงๆ เป็นคือนั่นคือนี่ คือเทียบ มันบ่ล่ะ เฮาก็เคยเป็นมาเบิดแล้วล่ะ อันนี้นะ เป็นมาเบิดเด้อที่เว้ามานี่นะ อุพงคาปีติจั่งซี้ ส่วนมากคันพวกนั่งหลับตา มันจะยืดเอาเองขึ้นไปโลดดอก แต่ว่าความรู้สึกมันเป็นปีติ ตื่นตกใจนะ จึงบอกว่ามืนตาเฮ็ดโลดนะ มืนตาเฮ็ดเลย มันจึงบ่สงสัยนั่นนี่ เป็นการวิธีขจัดความสงสัยอันนั้นอันนี้ ตามันเห็น หูมันได้ยินอยู่โลดนะ บัดนี้ ถ้ามันลอยจริงๆ เด้ กว่าสิลอยจริงๆ ก็นานอยู่ดอก บ่แม่นแค่เฮ็ดทีหนึ่งสิลอยได้เลยดอก ถ้ามันลอยจริงๆ เด้นะ คนที่เคยโยกซ้ายขวาหรือหน้าหลัง ใช้วิธีใดในการหยุดให้โยกหน้าซ้ายขวาหน้าหลัง ก็ใช้วิธีการนั้นแหละ ทำให้สูงขึ้นก็ได้ ต่ำลงก็ได้ เด้อ อันนี้มันต้องบอก มันต้องผู้เป็นที่เข้าใจเด้ ผู้เป็น แท็กซี่เคยโยกบ่ ใช้วิธีใดหยุด ความรู้สึกในความรู้สึกหยุดแม่นบ่ เนี่ย ปล่อยโยกไปก็โยกไปเลยอีหลีนี่แหละแม่นบ่ บัดนี้ก็เอาจั่งซี้อีหลีนี่แหละบัดนี้ มันก็ใช้ความรู้สึกหยุดความรู้สึก แม่นบ่ล่ะ นั่นแหละ ผู้เฮ็ดเป็นฮู้จักดอกนา ใช่ บาดนี้ถ้าสมมุติว่ามันลอยก็เหมือนกัน ใช้ความรู้สึกให้ลอยสูงขึ้นก็ได้ ใช้ความรู้สึกให้ลอยลงมาก็ได้ เข้าใจบ่ล่ะ มันมีอยู่เด้ บ่แม่นว่ามันบ่มี จึงบอกให้ทุกคนเพื่อแต่ของ เพื่อมันเป็น ถ้าผู้ใดเป็นก็จะจื่อเอาคำนี้แหละ จำเอาว่าเพิ่นใช้ความรู้สึก ทำความรู้สึกว่าลอยขึ้นส่ำนั้น ทำความรู้สึกลอยลงมาได้ทั้งนั้น มันมีอยู่ บ่แม่นว่าบ่มี แต่ส่วนมากอะ มันจะเป็นลอยหลอก หมายถึงหลอกหลอน พวกหลับตา เน้นเด้อนี่ เน้นเอาเนื้อๆ เลย แต่ละมื้อแต่ละเว็นนี่ เน้นขนาด เน้นบ่อยมาก ชินนะ เฮ็ดให้มันชินอยู่จั่งซี้ นี่คือเว้าลักษณะแห่งปีติห้าให้ฟังก่อนเด้อ อันอื่นๆ ก็มีเด้ แทรกซ้อนบัดนี้เด้อ พวกอานาปานสติแบบธรรมชาติ แบบปกติ แบบบ่แม่นเทคนิคที่เฮาใส่ขึ้นมา จากบัดนี้ ปีติทั้งห้าอย่างก็เกิด บางทีก็บ่แม่นหาย บางทีก็บัดนี้ก็เนื้อกระตุก ก็บ่ต้องไปคิด เคยกระตุกบ่ แท็กซี่เคยกระตุกบ่ กระตุกตามแขนจั่งซี้ เป็นดึกๆ ดึกๆ เป็นก้อนๆ ดอกเนาะ ขาก็เป็นนะ แล้วแต่มันสิเป็น นี่ก็บ่ต้องไปสนใจคิด แล้วเคยเป็นคือจั่งเข็มแทงเดียดเข้ามาบ่ แน่ ก็อย่าไปสนใจ เป็นคือเข็มแทงฝ่าตีนเดียดเข้ามาก็มี แทงจุดใดจุดหนึ่งก็มี แล้วแต่มันสิเป็น อันนี้มันเป็นคือจั่งแทงจากทางหลังเฮามาสอดหัวใจ แต่ว่าเป็นเดียดไปเลยนะ เป็นคือเสี้ยนนี่นะ เสี้ยนเดียดมาเลยนี่ เดียดทางนั้นทางนี้นะ นี่ใช้ภาษาความรู้สึกเลยเดียดนี่ เคยเดียดบ่ซั่น ตาสินเจ้า หรือเคยตะปัว มันเป็นเดียดดาด ขากระตุกก็มี เห็นบ่ล่ะ หรือขากระฟงไปเลยก็มี มือฟงออกจากกันก็มีเนาะ จั่งซั่นแหละ นี่คือบ่ต้องไปสงสัยกับมันเด้อ พวกเจ้าอย่าคิด วิธีหยุดคิด พวกเจ้าต้องเข้ามาลมอย่างเดียว เข้ามาลม เพราะฉะนั้นมันสิชินชาในการชินเอา มีหยังก็คิด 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 เลยบ่ฮู้จักคำว่าตั้งมั่นจักเทื่อ ตั้งมั่น และจึงเฮาต้องใช้ระบบอานาปานสติ ระบบพิเศษ หรือเทคนิคมันเอง พิเศษ เอาตัวนี้เลย แล้วก็ทำแบบลืมตา เน้นอยู่นี่ นั่นแหละ ถ้าจุดนี้หาย กลับมาลมก่อน ถ้ามันขึ้น บางคนก็นึกถึงความรู้สึกที่มันเคยขึ้น ก็ขึ้นไปเลยคือเก่า จักบ่ล่ะ แท็กซี่ ใส่ความรู้สึกขึ้นเลย ขึ้นได้หรือยัง ใส่ความรู้สึกปุ๊บขึ้นเลย ได้แล้วเนาะ นี่คือผู้เขาเริ่มชำนาญไปแล้ว บ่กลับมาลมก็ได้ คือบ่นึกถึงลมก็ได้ ปุ๊บเข้ามานี่มันนึบนึบนึบขึ้นโลด จั่งซั่น นี่คือเขาเริ่มชินแล้วนะ บัดนี้มันเป็นเอาเองของมันดอก ถ้าเวลาใดเราไม่คิดไม่นึกถึงบุคคลสัตว์สิ่งของ เฮาบ่ไปนึกถึงกรรมเก่าๆ หรือสัญญาเก่าๆ หยังกะซ่าง บ่นึกถึงปุ๊บ มันก็ขึ้นของมันเองเลย คนที่ชินอยู่กลางหัวก็เอากลางหัว คนที่ชินหน้าผากเอาหน้าผาก คนที่ชินอยู่อกเอาอก คนที่ชินอยู่ท้องก็เอาท้อง แต่ว่าวิธีฝึกของเฮาให้มันเกิดขึ้น เฮาฝึกให้มันเกิดขึ้นกลางคิ้วกลางหน้าผาก เนี่ย ก็เลยว่า ถ้าสิเอาจุดใดจุดหนึ่งเลย บอกมั่วๆ ไปเลยเนี่ย ก็บ่ทันได้ได้ เลยว่าปีติมันมีห้าอย่าง เป็นเบื้องต้น แต่ว่านี่เฮาเอาปีติเดียว เอาปีติเดียว เอาความรู้สึกเดียว เอาจิตหนึ่ง เอาความเพ่งอยู่อารมณ์ที่เป็นหนึ่งอันเดียว ถ้ามันสร้างฐานของมันนี่มั่นคงดีแล้ว มันก็ลัดขั้นตอนคือว่าล่ะ ถ้าเฮาชิน เมื่อความรู้สึกเกิดขึ้นระหว่างกลางหน้าผากเราได้แล้ว ถ้ามันคิดไป ดึงกลับมาก่อน คิดไป ดึงกลับมาก่อน คิดไป ดึงกลับมา ดึงกลับมา คืออย่าไปปรุงต่อความคิด จากว่าดึงกลับมามีความรู้สึกอยู่นี่ จนกว่าว่าคิดไป แต่ยังมีความรู้สึกอยู่ ปล่อยไปเลยบัดนี้ อย่าดึง ปล่อยไปเลย มึงสิคิดเรื่องอะไร ปล่อยไปเลย แต่ให้มีความรู้สึกอยู่จุดนี้ สติ นึกถึงจุดนี้ ความรู้สึกเดียว เข้าใจบ่ คิดไป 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 ถ้ามันหายเมื่อไหร่ ค่อยดึงกลับมา จักว่าล่ะ เอาไปเอามาแล้ว มันก็เกิดกลายเป็นอัตโนมัติของมันเอง อันตัวนี้ความรู้สึกนี่ เฮ็ดไปเฮ็ดมา แม้แต่ความรู้สึกนี่ก็หายเด้ จักว่าละบาดนี่ ความคิดคิดไป แต่เราไม่คิดไปกับความคิด แต่บ่มีความรู้สึกในตัวนี้เด้บัดนี้ แต่ว่าเห็นความคิดคิดไปเลย มันก็เลยเอิ้นว่า รู้เท่าทันความคิด คือความคิด จิต ความคิดก็ไม่ใช่เรา แต่มันก็เป็นของมันไป นั่นแหละจึงบอกว่า ปฏิบัติเลยบ่ต้องปฏิบัติ วางก็บ่ได้วางเด้ มันวางเอาเอง เป็นคำเว้าให้เขา เป็นคำเว้าให้ฟังซื่อๆ เด้ เข้าใจบ่ล่ะ จั่งซั้น คำว่าละกิเลสนี่ เฮาบ่ได้ละมันดอก ละเอาเองดอก คำว่าปล่อยวาง ก็เฮาบ่ได้ไปกำหนดปล่อยวางมันดอก มันวางเอาเองดอก เพราะว่าหยัง มันทำความรู้สึกตัวได้ดีแล้ว มันเข้าใจดีแล้ว อันแนวนี้ บ่อยมากชิน มันวางเอาเอง เพิ่นเลยเอิ้นว่า ผู้รู้มั่ง หยังละ เพราะผู้รู้ทำลายผู้รู้ มันบ่ได้ทำลายดอก มันฮู้ซื่อๆ ใช่บ่ล่ะ นั่นแหละ นั่นเป็นภาษาที่เพิ่นสื่อสารให้เกิดความเข้าใจ คือเฮาว่าเดียดนี่แหละ แต่คนเคยเป็นฮู้จักเด้ เนาะ กะศัพท์ภาษา ก็คือกันแล้วล่ะครับ อันที่ว่าเป็นนิ่มๆ นวลๆ หรือยัง บางคนก็เป็นแล้ว แต่ว่าบ่ฮู้จัก มีแต่ว่า เอ้า คือบ่เป็นตุบๆ คือเพิ่นนั่นนะ อันตุบๆ นิ่มๆ นวลๆ อันโต้นๆ อันตึงๆ อันเดียวกันนี่เด้ บาดนี้ อยู่กลางคิ้วกลางหน้าผาก คำว่าตุบๆ ของคนอีกผู้หนึ่งอาจจะเป็นแบบอีกแบบหนึ่งอะนะ ในภาษา ในความรู้สึกจริงอะนะ แต่ว่าศัพท์ที่เว้าออกมานี่มันงงอะนะ เพราะว่าผมเป็นโต้นๆ เด้จังซี้ อีกผู้หนึ่งคันว่าโต้นๆ ในความรู้สึกของเขาอาจจะเป็นดึงๆ ออกมาแหมเนาะ ถามว่านิ่มๆ นวลๆ แต่ว่าของผู้นั้นเขาว่าเป็นตึงๆ เอา อันนี้คือว่าเป็นนิ่มๆ นวลๆ คือว่าเป็นนึบๆ เด้ อันเดียวกันเด้ เป็นเหมือนกัน แต่ว่าความรู้สึกในภาษาของความรู้สึกที่มันถ่ายทอดให้กันฟัง มันเลยงงในผู้นั้น มันก็เป็นความรู้สึกเฉพาะของไผของมัน ที่ใช้ภาษาออกมาเฉพาะของไผของมันเนาะ นั่นแหล้ว นี่แหล้ว รสแห่งธรรมมันต่างกันอยู่เด้ กับรสแห่งโลก ถ้าว่าหมากพริกนี่เผ็ด เข้าใจเบิด แม่นบ่ อุ้ย เผ็ด เผ็ด หมากพริกนี่เข้าใจเบิดเด้นี่ ดีแล้ว แต่ภาษาความรู้สึกมันบ่แม่นภาษาพูดภาษาเขียนที่สื่อสารกันได้แบบเป็นแบบโลกเหมือนกันนะ ทั้งคันแล้ว เผ็ดจังซี้ เผ็ดนำกัน บักพริกสิเขียวหรือสิแดงก็ซ่าง เผ็ดก็เผ็ดคือเก่านั่นแหละ เห็นบ่ มันเรียกว่า ถ้าเฮาเข้าใจว่าความคิดความนึกปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น ล้วนแล้วแต่เป็นเหตุปัจจัยให้สัตว์ทั้งหลายเวียนว่ายตายเกิด แต่ส่วนเฮาฮู้โทษของมันแล้ว ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ได้ป่วยไม่สบาย พลัดพรากจากสิ่งที่รักเป็นทุกข์ เฮาฮู้จักมันแล้ว แล้วเฮาสิคิดให้มันทุกข์เฮ็ดหยัง ให้มันไปเกิดเฮ็ดหยัง เฮาจึงมีวิธีอยู่นี่เอง เหมือนกัน เหมือนกันล่ะครับ เฮาสิปรุงแต่งสัญญาต่อไปเฮ็ดหยัง เข้าใจว่าคำว่าปรุงแต่งสัญญาบ่ล่ะ สัญญาเบิดไผก็ดี สัญญา เวทนา สังขาร วิญญาณ อันเดียวกัน สรรพสิ่งทั้งหลายก็คือจิต จิตรวมสรรพสิ่งทั้งเบิด บัดนี้อธิบายเปรียบเทียบอีกอย่างหนึ่งว่า เฮาเห็นบักพริกปุ๊บ เฮาฮู้เลยว่าเผ็ด แม่นบ่ซั่น แต่ผู้บ่ทันฮู้บ่ได้เข้าใจเด้ว่าเผ็ด เนาะ คือผู้บ่ทันได้เคยกินแหม ผู้บ่ทันได้เคยกินนั่น บ่ได้เข้าใจเด้ว่าเผ็ด ต้องกินซะก่อนเนาะ แต่เฮาฮู้แล้ว เฮาสิไปกินมันอีกเฮ็ดหยังเนาะ ซั่นแหล้ว เปรียบเทียบ แต่เฮาฮู้แล้วว่าความคิดแบบนี้แบบนี้ เฮ็ดให้เวียนว่ายตายเกิดแบบนี้แบบนี้ ก็สิไปคิดมันเฮ็ดหยังเนาะ ก็มันอยู่ในความรู้สึกเดียวตั๊ว นั่นแหล้ว บักพริกนี่มันสุกเขียวสุกขาวหยังก็ซ่าง เผ็ดเบิด ว่าแต่สิน มันมีอยู่บ่บักพริกหวาน มีอยู่บ่ จะปัดสัตว์ประหลาดแต่เจ้าผู้เดียวหั่นเด้ บักพริกหวานมันบ่มีเด้ แต่ว่ากล้วยยังมีสุกเขียว สุกเขียวก็มี สุกเหลืองก็มี สุกชมพูก็มีเด้เนาะ แม่นบ่ สุกม่วงก็มีเด้ ซุมื้อนี้ มีแต่แนวปรุง แนวแต่งหลายๆ สีสันบันเทิงเบิดเอาโลด อิหยังก็เลย จั่งซั้นแหล้ว ก็เลยจักสิเปรียบเทียบอิหยังเนาะ มันจั่งบ่มีแนวมาตอแหลใส่กันเนาะ มารยา บักพริกนี่แหละ มึงสิสุกแบบใดก็ซ่าง มึงสิบ่สุกก็ซ่าง เผ็ดคือเก่า นั่นแหล้ว ถ้าฮู้อยู่ว่ามันเผ็ดก็สิกินเฮ็ดหยัง เหมือนกัน ก็รู้อยู่แล้วว่าการละกรรมเก่า ก็คืออย่าไปคิดถึงเรื่องเก่าๆ หรืออย่าไปนึกปรุงแต่งในคนเก่าๆ ก็ได้ ในสิ่งเก่าๆ ก็ได้ เหมือนกันกับคนที่เคยผิดกันอยู่แล้ว เห็นว่าเคยผิดกันปุ๊บ ก็หยุด บ่ต้องคิดนี่ เขาย่างมางอกๆ นี่เคยผิดกัน ก็มันฮู้อยู่ได้ว่ามันเคยผิดกันเนาะ แล้วเฮาสิคิดต่อเฮ็ดหยัง คิดแม่งแล้วฆ่าแม่งโลดเนาะ นั่นแหละ วิธีดับสัญญาก็คือบ่คิดนั่นเอง ก็เลยต้องมีความรู้สึกไว้หม่องเดียว มันก็บ่ยอมเด้ มันก็เก่งอยู่เด้นี่ มันก็เก่งอยู่เด้ มันบ่ยอม มันบ่ใส่เครื่องซุนแรง ล้างหน้า หรือไปย่าง มันบ่ใส่ มันใส่ความอดทนของมันเอง มันบ่จักดอก ถ้าคนบ่ฝึกนั่นนะ ว่าเอาเณรมานั่งหน้าเฮ็ดหยัง นั่นนี่เฮ็ดหยังนะ บอกให้เณรสึกมั่ง เณรบ่ไหวแล้วสึกมั่งว่าซั่น เฮ้ย มันบ่จักถีบจักแดนอีหยัง มึงสิบวชบ่ เนาะ มันว่าจักสิ เณรสึกแล้วมึงสิบวชอยู่บ่ ให้ลองไล่มันสึกมึงดู มันบ่ไข้โลด มันไข้เลยเด้ พูดนะ หางยองก็เดียว หางยองเลย เขาเรียกว่าทรมานสัตว์ ทรมานสัตว์ นึกว่าสิเอาไปอ่อมกินแมงซะหน่อย ไปหาผักไส่มาต้ม มานั่นซะ พอดีมันคาวนะ ต้องใส่ผักไส่ ยังบ่คาว เนาะ สร้างความรู้สึกตัวในตัวเองโลด ยังก็เลย อยู่ในจุดเดียว อย่าออกจากความรู้สึกนี้ อย่ากระจายความรู้สึกจนเกิดความเคยชิน ถ้าเฮาบ่มีสมาธิ แปลว่าจิตตั้งมั่น เฮาสิเห็นความคิดได้จั่งใด มันต้องสร้างความตั้งมั่นซะก่อน ภาษาบาลีว่าสมถะ สมถะ คำว่าจิตรวม จิตรวมนี่ก็คือบ่คิดนั่นเอง เข้าใจบ่ล่ะ จิตรวมคือความคิดมันบ่กระจาย ความรู้สึกมันบ่กระจายเด้อ เฮาก็เลยหาวิธีว่าเอามันมารวมไว้นี่แหละ จักบ่ล่ะ นี่อีกศัพท์หนึ่งล่ะ จิตรวมแล้วเห็นนั่นเห็นนี่จั่งซี้ โอ้ย อันนั้นมันเป็นแค่ปีติในโอกันติกาปีติ ทำให้เกิดแสงสว่างโพลงขึ้น แล้วก็เกิดนิมิตต่างๆ ที่เห็นนั่นเห็นนี่นั่นน่ะ อย่าหลงใหลไปกับมัน บ่หาแต่รวมมันก็เป็นเด้ล่ะบาดนี้ ตะกี้มันรวมซะก่อนจั่งเป็นเด้ นี่บ่รวมเลยมันก็เป็นของมัน แต่สิเห็นก็เห็นไป มันก็เห็นเอาเอง เป็นของมันเอาเองแล้ว เห็นเป็นปกติเลยล่ะ อันแนวประหลาดประหลาดนั่นนะ ที่จริงบ่ประหลาดเลย เป็นของที่มีอยู่เป็นปกติ แต่ว่าอย่าไปอยากเห็นดอก สมาธิอันใดก็ซ่างที่คนตั้งใจฝึกแล้ว เพื่อให้เกิดหูทิพย์ เพื่อให้เกิดตาทิพย์ เพื่อให้เกิดฤทธิ์ เป็นมิจฉาทั้งเบิด เป็นความคิดผิดทั้งหมดเด้อ มันบ่ได้เป็นไปเพื่อความพ้นทุกข์ดับทุกข์เด้อนะ มันเป็นไปเพื่อความอยากเห็น อยากรู้ อยากใหญ่ซื่อๆ เด้อนะ เป็นความคิดผิดเด้อ ถ้ามันสิเห็น มันสิเป็นก็เป็นของมันเองดอก บ่จำเป็นต้องไปฝึกเพื่อให้เห็นนะ พระอานนท์เพิ่นบ่ได้มีฤทธิ์มีเดชอีหยังเด้ แม่นบ่ซั่น บาดเพิ่นบรรลุแล้ว ก็คือว่า หายจากเตียงนอนนั่นไปปรากฏกายขึ้นอยู่ที่อาสนะที่ตั้งเอาไว้โลดนั่นล่ะ ซั่นแล้ว ก็บ่เห็นว่าเพิ่นไปฝึกเด้ล่ะ นั่นแหละ ได้อรหันต์ซะก่อน จั่งเอาอันที่หลังอันเนาะ นั่นแหละ ฝึกไปเถอะ ละอารมณ์ความรู้สึกทั้งหลายทั้งปวงได้ซะก่อน ละอารมณ์ตัวเดียว ความยินดีพอใจตัวเดียว จบเบิดเลย และวิธีละก็บอกอยู่จั่งซี้ล่ะ บอกสับไปสับมา เว้าอันเก่าแหละ เว้าอันเก่าเลย บ่ได้เว้าอันใหม่ดอก เปลี่ยนศัพท์แหน่ซื่อๆ แต่ความรู้สึกเก่านั่นแหละ เป็นตาเบื่อหน่ายคือหยังล่ะ เว้าตอนเก่าเนาะ จั่งซี้ มึงเบื่ออยู่บ่ ติ ถ้าว่าเบื่อกูไล่มึงหนีเด้ มึงมาหยัง จั่งซั้นแหละ ที่เฮาให้มีอารมณ์เดียว จิตเดียว เป็นสมาธิ จิตตั้งมั่นในความรู้สึกอันเดียวนี้ ก็เพื่อจะเห็นความคิดนั่นแหละ เพื่อจะเห็นความคิดมันคิดไป นึกไป คำว่าสังขาร สังขารก็แปลว่าความคิดนั่นแหละ ตัวลึกมัน บ่แม่นสังขารนอก เฮาเอาสังขารใน นี่บ่ค่อยเว้าเรื่องกายมาได้ เพราะว่ามันตัดกาย รู้จักบ่ บ่ค่อยเว้าเรื่องกาย เป็นของเรา ไม่ใช่ของเราเด้ นี่เฮาเอาตัวมันพาเกิดพาตาย รู้จักบ่นะ ลัดเอาเลยเด้นี่ ที่ว่ามาเฮ็ดอยู่ระหว่างกลางคิ้วได้นี่ กลางหน้าผากได้นี่ คือวิธีลัดเอาเลย ละโอรัมภาคิยสังโยชน์ห้า อารมณ์ทั้งหลายที่เข้าไปข้องเกี่ยว คำว่าโอรัมภาคิยะ ในบุคคลสัตว์สิ่งของหรืออารมณ์ รูปราคะ ความยินดีพอใจอันเกิดจากรูป อรูปราคะ คืออารมณ์ที่ยังตกค้างอยู่ในรูป เข้าใจบ่นี่ ไม่เข้าใจ ตาจอนเจ้าเข้าใจบ่นี่ หรือให้ข้อยแปล ยามเจ้ามักอีนั่นอีนี่ เจ้าไปดึงภาพมันมา แม่นบ่ซั่น เจ้าก็ปรุงแต่งเอาเองในการคิด อารมณ์มันก็เกิด อรูปะว่าซั่น ตอนนั้นไม่ได้อยู่ในรูปนี่ นี่รูปนี่ นี่นั่งโกโมอยู่นี่ บัดนี้เฮาก็จำเอาอรูปบ่ล่ะ มันตัว คิดไป อารมณ์เกิดบ่ ก็นั่นแหละรูปราคะ อรูปราคะนะ นี่เฮาลัดเอาเลยเด้นี่ ที่ว่ามันมาอยู่นี่นี่ มันคือตาจุ้ยเด้ ตาจุ้ยเก็บไปฝันเด้ ตะกี้ลาวสินั่งทางหลัง แต่เบิ่งดากเขาเวลาเขากราบพระ โอ้ย ดากบักใหญ่ เอาไปฝันต่อ แต่ว่าบ่แม่น ถามเบิ่งดูนั่น นั่น นั่งหัวอยู่ลิงกัง อีหลีเด้นั่นน่ะ ข้อยเหลียวเบิ่งเมียเจ้าของเตะเสะอยู่ แต่เหลียวเบิ่งผู้อื่นมา ดากบักใหญ่คือว่าเด้เนาะ เขาสั่งว่าตดใส่มันเด้อนะ จั่งซั่นแล้ว และนั่นละเอิ้นว่าอรูปราคะ ตอนนั้นเฮาบ่ได้เห็นรูปตรงหน้า แต่ว่าเฮาจำรูปมา แล้วก็สร้างความคิด แม่นบ่ อารมณ์มันเกิด นั่นละเอิ้นว่าอรูปราคะ แม้นไม่ได้มีรูปอยู่ตรงหน้า บ่มีคนผู้นั้นอยู่ตรงหน้า หรือสัตว์นั้นอยู่ตรงหน้า แต่ว่ามันความคิดของเฮาสร้างขึ้นได้ จึงความยินดีพอใจในอารมณ์นั่นเอง จักบ่ละบาด ยินดีพอใจในอารมณ์นั้น อันเกิดจากรูปเนี่ย ว้าย แปลชัดเจนปานนี้แล้วเว้ย หรือว่าผิดบ่ ผิดกะซ่าง ผู้ใดสิว่าผิดก็ผิดไปติเนาะ คิดเอาเองในตัวเองเว้ย ใช่ก็ดี เนี่ยจึงบอกว่าวิธีที่เฮาเฮ็ดนี่นะ ละโอรัมภาคิยสังโยชน์เลยทีเดียว ทำให้บ่อย ทำให้มาก ทำให้ชิน อย่างนั้นหน่อย ผู้ใดตายในลมหายใจมันก็บ่เกิดตั๊ว มันบ่ได้มีรูปเป็นที่ตั้ง มันบ่มีรูปเป็นหม่องคิดถึง มันคิดถึงลมพี้ แล้วก็คิดถึงลม มันก็เป็นความรู้สึก รู้เข้ารู้ออก มันเสือกตายซะ ไปเลย จากบัดนี้ บ่ต้องกลับมาเกิด เพิ่นว่าอนาคามี เพิ่นว่า นั่นแหละ ก็จั่งซั่นแหล้ว พยายามเฮ็ดอยู่นี่แหละเฮา จนเกิดหยังขึ้น เจ้าสิตกใจเรื่องใดก็ซ่าง เอะอะ เข้าลมหายใจก่อน รู้จักบ่ล่ะ เปล่งปลั่ง เข้าลมหายใจก่อน ผู้นั่งภาวนานำป่านำดง เสียงหัวเราะคิกๆแคกๆ เสียงโหย เสียงหวนก็ซ่าง ตกใจ เข้าลมก่อน อย่าคิด นั่นแหละ จึงว่าฝึกทำให้บ่อย ทำให้มาก ทำให้ชิน ชินอยู่กับอันนี้โลด แม้นมันสิย่างกึ่งดึงกึ่งดึงมาก็ซ่าง ผีอันนั้น กึ่งตาเบิ่งมันก็ได้ แต่ความรู้สึกอยู่ในนี่ เข้าใจบ่ล่ะ เฮาฮอดย่างพามาพอแฮงเลย นั่นอยู่เถียงอันหลังนั่น หมาดำใหญ่ สามสี่เทื่อหมดตัว มันนั่งคุบเข่า สูงเพียงหัวเฮาพุ้นเด้อ ตาบักใหญ่แดงสุดฤทธิ์ แลบลิ้นแคลดอยู่ หมาธรรมดานี่แหละ แต่ว่ามันใหญ่โพด แบบเป็นหมาธรรมดานี่แหม แต่ว่ามันใหญ่ มันเพียงหัว เฮายืนขึ้น มันนั่งได้นั่น เพียงหัวเลย แล้วมันก็เฮ็ดเสียงคือหมาเมื่อยนี่แหม รู้จักบ่ หมาเหนื่อย บ่แม่นหมาเศร้า มันเฮ็ดเดดคะเลจั่งซี้เด้ เนี่ยนะ เฮ็ดคือหมาก็ได้เด้เฮา นั่นแหล้ว ก็เหลียวเบิ่งอยู่ แต่ความรู้สึกเฮาบ่ออกจากกาย แต่สิเว้าแล้วความรู้สึกมันบ่อยู่นี่ มันบ่มีอยู่หม่องใดดอก แต่ว่าเฮาย่างพาไปเลย ก็บ่มีหยัง บ่เป็นหยัง เทื่อที่สองก็ว่ากูเหยียบคอเด้นี่ เว้านำมันเฉยเด้ มันก็ หืม ก็ซั่น ตอนมันอวยไปน่ะหายไปพร้อมเด้ มันหายแบบ บ่แม่นปิ้งดอก แบบร่างเลื่อนไปข้างทางเลย ข้างป่าเลยนะ นี่อยู่กุฏิหลังนี่ อยู่หม่องเฮาไปนอนเล่นอยู่ดีๆนี่ อยู่เทิงภูนี่นะ ผู้ใดก็เห็นอยู่ตัวหลัง สามเทื่อตั้งแต่มันมาเฮ็ดให้เห็นนั่นนะ แบบเก่านั่นแหละ เทื่อหนึ่งยืนเทื่อนั้น ตอนมันยืนเนี่ยว่าเหยียบคอเด้นะ ยืนก็เพียงหัวคือเก่านั่นแหละ เพียงหัวปิด บ่ได้น้อยเด้อ คือหมานั่งธรรมดาเนี่ยนะ นี่ศีลเจ้าเคยเห็นบ่เด้อหมานั่งนั่นเลย แต่ว่าเฒ่าใหญ่ศีลเห็น ตายเลย มันเป็นหึกๆเด้ มันเพิ่งเบิ่งอยู่ ทั้งๆ ที่เป็นความมืด แต่ว่าเป็นหยังคือเห็นชัดเจนได้ เป็นความมืดแต่ว่าเห็นชัดเจน ใช่ปะ ถ้าสิว่าแยงไฟ คนก็สิจินตนาการว่าแยงเป็นแสงออกจั่งซั้นจั่งซี้เด้ อยู่ในความมืด แต่ว่าเห็นชัดเจน เห็นเป็นหมาชัดเจน กับตาแดงๆ พร้อม จั่งซั้นแหล้ว เฮาก็ย่างผ่าไปเลย ก็เลยว่าให้ทุกคน ถ้าบ่ทันได้ถึงความรู้สึกอันเป็นที่ลึกกว่านั้นนะ ปัสสติ จิตตั้งมั่น ปัสสติเป็น ถึงบ่คิดบ่นึก แต่ว่ามันเป็นโล่งๆ ของมันอยู่แล้วนั่นนะ ก็ให้เอาความรู้สึกมาอยู่กลางหน้าผากนี่แหละ แล้วย่างผ่าไปโลด บ่เป็นหยัง หรือจะนอนเล่นอยู่นี่ นอนขาค่อยห่างเสย ก็เดี๋ยวก็ปุ๊บปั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 ๊บมา คานเด้ คือคนเฮ็ดสะพานโค้งคานนี่แหม แต่ว่าหน้ามันอยู่ทางหลัง เข้าใจบ่ หน้ามันอยู่ทางหลัง คานอยู่แต่ว่าหน้ามาทางซี้ ตีนก็แปะออกทางซี้นะ แต่ว่าหน้ามันอยู่พี้ ข้ามเฮาไปข้ามเฮามาอยู่เด้ล่ะ ก็บ่เป็นหยัง จั่งซั้นแหละ อีกบักห่าหนึ่งก็นั่งค่อยโม้อีก บักใหญ่อันนั้น นับจักเมตรกัน หนึ่ง สอง สาม ประมาณ 3 เมตรนี่แหละ นั่งค่อยโม้อยู่ เอาค้ำเฮาจั่งซี้ เดี๋ยวเบิ่งเฮาเสย เขาได้เฮ็ดตาโยดปกลงมา ส่ำหน่วยหมากตูมใหญ่อยู่พุ้นล่ะ ตาอันโยดลงมานั่นน่ะ แล้วมันก็เอาซาวตาขึ้นมาใหม่ก็มี เขาเดียวกับข้างนี่โยด แล้วก็ยิ้มอย่างสวยงามอีกต่างหาก ยิ้มเด้ ยิ้มแบบสวยงาม ยิ้มใส่เฮาเสยเด้ เฮาก็ยิ้มคือกัน แต่ว่าความบ่ออกจากกาย เข้าใจบ่ ความรู้สึกที่เบากว่านั้น ยิ่งกว่านั้น ยิ่งกว่าอันที่ว่าอยู่กลางหน้าผาก เข้าใจบ่นี่ ยิ่งกว่านั้นอีก ยิ่งกว่า บ่เป็นอยู่ในกลางหน้าผาก เป็นอยู่ในระหว่างอกนะ เป็นที่อิหยังที่โปร่งกว่านั้นน่ะนะ จะยิ้มคือกัน หลายโพดที่มานั่น นั่นแหละ ก็ลุกขึ้นนั่งสูบยา บาดนี้สูบยา เกิดกลายเป็นบ้านเป็นเมืองอิหยังขึ้นมา ก็นั่งเบิ่งค่อยโม้อยู่นี่แหละ เฮาก็เลยนั่งสูบยาเบิ่งเสยอยู่ เนี่ย เขาเรียกว่าลบ ยังเป็นไฟไหม้บ้าน เอิ้นทิดสีทิดมีมา โอ้ย นั่น อันนี้มันไฟไหม้แล้ว ไฟไหม้แล้วเด้ ก็เบิ่งเป็นเรื่องเป็นราวไปเด้ แต่ว่าบ่ค่อยสนใจในการที่คิด ก็เบิ่งซื่อ บางทีก็กึกกักกึกกักเด้ บาดนี้ กึกกักหยัง เฮ็ดเขื่อน แบกก้อนหิน แบกก้อนหินบักหลายเด้อ คนอยู่ในหั่น คนบ้านนี้ก็มี ของมันเห็นอยู่เนาะ คนบ้านนี้แหละ บ้านไร่พระนั่นแหละ ก็มี แบกหินกึกกักกึกกักอยู่ จัก จนว่าเขื่อนมีบ่นอ เจ้าหาเบิ่ง มันบ่มี จนว่าถามเขาว่ามันมีเขื่อนอยู่บ่ พุ้นล่ะ และหลายอย่าง คำว่าสักแต่ว่าเด้อ บ่นี่เด้อ เห็นซื่อๆ เด้อ บ่คิดบ่นึกนั่นน่ะ แล้วบ่ต้องไปจำเป็นต้องไปฝึกในความอยากเห็นนั่นเห็นนี่ดอก อันใดที่มันบ่เป็นไปการละความคิดเจ้าของเองได้ บ่เป็นแต่การรู้เท่าทันความคิดเจ้าของได้นั่น ความคิดได้พาเกิดพาตายแต่ละคนน่ะ ความคิดก็มาจากสัญญานั่นแหละนะ สัญญา เวทนา สังขาร วิญญาณ กันเดียวกัน เลยเอิ้นว่าจิตเป็นที่ศูนย์รวมแห่งสรรพสิ่ง ก็สัญญาน่ะเป็นตัวละเอียดแน่ อันนี้อีพ่อใหญ่บัวเพิ่นเน้นอยู่ เน้นอยู่ เพราะว่าเฮาเป็นคนที่สงสัยว่าสัญญาเวทิตนิโรธ สัญญาก็คือความจำต่างๆ เวทะนี่แปลว่าเวทนา เอา มันคือว่าจั่งซี้ แล้วมันสิโลดได้จั่งใดนะ อ๋อ ก็เลยว่าสัญญาคืออันเก่าๆ เวทนาเกิดบ่ได้ ต้องหยุดความคิด เข้าใจบ่ สัญญาเรื่องราวเก่าๆ เดิมๆ รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึกเก่าๆ บัดนี้ อสังขตะ คือไม่คิดนึกปรุงแต่ง เวทนา ความรู้สึกพอใจและไม่พอใจเกิดบ่ได้ ดับ หยุดความคิดนี่เอง เดี๋ยวจั่งหาวิธีสร้างอันนี้นะ เอา สมาทาน นะโมตัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา